দুস্তর বউ লাগি বইয়া গফ মানবো? দুস্তর বউ তো, দুস্তর বউর লাগি তো গফ না অইলে আমরার দুস্তিও থাকে না। তান কিওর দুস্ত? হ্যাঁ, তান বাড়ি মাঝে মধ্যে গেলে তান বউয়ে মাতেও না, সামনেও আয় না, মাতেও না, তার দুস্তি শেষ, বাদ দিলা। ইগু কি জাতর দুস্ত? ইগু দুজখো নেরা। দুস্তির প্রমাণপত্র অইয়া থাকলো নবীজি। আল্লার বন্দেগান লক্ষ্য করো, আল্লার রসুলের দুস্ত হযরত সিদ্দিকে আকবর। তা অইলে আবু বক্কর সিদ্দিকর বিবি সাহেবানি দুস্তের বিবি সাহেবানি না? বুলে জি। বুলে এর বাদে আল্লার রসুলে কয়দিন সামনে লইয়া বইয়া গফ করছইন, দেখছলা উছলা নি? বুলে না। দেখছইন নি? বুলে না। দুস্তিত বেড়া ধরছে নি? বুলে না। বুলে তা অইলে প্রমাণ অইয়া থাকলো যে কুনু কেউরর লাগি দুস্তি করতায় পারবায়, কিন্তু তুমার দুস্তের সামনে তুমার বউর যাতায়াত শরীয়তো বাধা সব সময় দিবায়। পীরের বাড়ি গিয়া নাচিতো অখানও সুযোগ দেরায়, আর দুস্তর সামনে দিবায় না করি কুনু মাত আছে নি? বন্ধুর সামনে বন্ধুর বউ পড়া শরীয়তো নাই। যার লগে তুমি দুস্তি করছো, তার ওয়াইফরে তুমি দেখতে পারো না। তুমার লাগি যে দুস্তি করছে, তুমার ওয়াইফরে সে দেখতে পারবে না। ইন্দা জরুরত আপনার আগলা থাকি মাতিতো পারবো। জরুরি মাত যদি অয়, দুস্তে গিয়া জিকার কররায়, "কানো রে বা ভাইসাব, বাড়িত নি?" কেউ ঘরো নাই, এখন জুয়াব দিতো নি না না? এখন জুয়াব লাগবো নি না না? বুলে আওয়াজ দেওয়া লাগবো, আওয়াজ দি বুঝানি লাগবো। আপনে বা এমন কুনু হেকমত প্রয়োগ করা লাগবো যে হেকমতে আপনার বুঝনেওয়ালায় বুঝিলাইন সাহেব আইজকু ঘরো নাই। আমরার তো অইয়া থাকলো কি দুস্তর বাড়ি দুস্ত যায়, সামনাসামনি অইয়া গফ না করলে, পানদান আনি আতো না তুলিয়া দিলে, আপনার চা আনি আতো না তুলিয়া দিলে, সামনার চেয়ারো বইয়া কিছু গফ না করলে, ইলা আপনার তুতা ফুলায়, কিওর দুস্তি আর কিওর কিতা? আল্লার আল্লাহ, তার বাড়িত যাওয়ার বাদে তার বউয়ে মাতেও না, বাউটা মুখ বানাইয়া বই রয়, আয় না, মাতে না, চায় না, কিওর দুস্তি? দুনিয়ার পরিবেশর বায় চাওয়ার লাগি মাতটা আপনারার সামনে আনছি, আল্লার বন্দেগান। দুস্ত যদি মরি যায়, তার বউরে তুমি বিবাহ করতায় পারবায়, অসুবিধা নাই, ইদ্দত শেষ অওয়ার বাদে। যদি দুস্তে তার বউরে আপনার তালাক দিলায়, ইদ্দত সমাধান অওয়ার বাদে তুমার লাগি তাইর বিবাহ জায়েজ আছে। যার লাগি তুমার বিবাহ জায়েজ, তাইর সামনে পড়া তুমার কুনু অবস্থায় শরীয়তো নাই। যদি দুস্তর সামনে দুস্ত তুমার বউরে ফালাইয়া থাকো, তুমি অইয়া থাকলায় দুইয়স, আর দুইয়সর লাগি অইয়া থাকলো জাহান্নাম ওয়াজিব, জান্নাত অইয়া থাকলো হারাম। বউরে দিয়া আর বন্ধুরে দি গফ করানি লওয়ারায়, যদি ইলা লও, ভিন্ন ভিন্ন দিকে মিডিয়ার মাধ্যমে চাইয়া দেখিও, কত দুস্তে দুস্তর বউ লইয়া আপনার বাগিছে। পয়লা আপনার কান্দা কাছা লওয়ার সুযোগ করছে, আর কয়েকদিন যাতায়াত করিয়া, গফসফ করিয়া, কায়া দেখলে মায়া অয়, সুরত দেখলে আকর্ষণ অয়, মাত কথায় মানুষ আপনার মানষর কাছে আপন অয়। কয়েকদিন বাদে কি বুলে দুস্তরে গুমো থইয়া বউ লইয়া গেছে গিয়া। ও মুসলমান, এটা শরীয়ত নয়। শরীয়ত অইয়া থাকলো দুস্তি যদিও করতা করো, তাহলে পরীক্ষা নেও তার সাথে। দুস্ত তুমার জান লাগা, দুনিয়াতে দুস্ত থাকি ফায়দা আছে, আখেরাতর মধ্যেও দুস্তর উসিলায় দুস্তর ফায়দা আছে। এজন্য এমন দুস্তি না, যে দুস্তি আমরার ইমান ও হায়া সারা বরবাদ করিয়া যায় গিয়া। আল্লার বন্দেগান, পাক পরওয়ারদিগারে আলমে ফরমাইতে আছইন, "وبشر الصابرين الذين إذا أصابتهم مصيبة।" সুসংবাদ অইয়া থাকলো ধৈর্যশীল সবর করনেওয়ালা অকলর জন্য। তারা মুসিবতর উপরে ধৈর্য ধরে আর কয়, "আল্লার পক্ষ থাকি আইছে, আল্লার দিকে আবার মুসিবত যাইবো।" মুসিবত দেনেওয়ালা আল্লাহ, আর মুসিবত মিটানেওয়ালা, ফিরাই নেনেওয়ালা অইয়া থাকলা আল্লাহ। আইছে ফিরিয়া ঘুরিয়া যাইবো, মুসিবতেও ধৈর্য অয় না, মুসিবতর সময়ও ধৈর্য অয় না, এবাদত থাকি হরে না, ধৈর্য থাকি হারা বনে না। আল্লার জাতে ফরমাইরা, তাদের জন্য দ্বীন এবং আখেরাতর মধ্যে অইয়া থাকলো সুসংবাদ। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামর উপরে মুসিবত আইছে, আগ্নির পরীক্ষা গেল, সুখে গেছে নি পরীক্ষা? ঘুম নাই, খানি নাই, চিন্তা আর চিন্তা। অতটুকুর বাদে আল্লাহ তাই হরছইন নি ইব্রাহিম? বুলে না। জ্বলিয়া পুড়িয়াও আল্লাহ তাই হররা না, জ্বলিয়া পুড়িয়াও আল্লাহ তাই হরতে নায়। আল্লাহ পাক পরওয়ারদিগারে আলমে ফিরিয়া জানায়, আবার পরীক্ষা ইব্রাহিম তুমার জন্য, যেহেতু তুমি আমারে কইছো তুমার দুস্ত, দুস্তি করতে আপনার পরীক্ষা নেওয়া লাগে। দুনিয়ার কুনু মানষরে দুস্ত বানাইলে আগে পরীক্ষা করিও। যদি তুমার মুসিবতর সময় বন্ধু কিনারার মধ্যে থাকে, তুমার দুর্দিনের সময় বন্ধু কিনারার মধ্যে থাকে, তুমার আপনার অশান্তির সময় বন্ধু কিনারার মধ্যে থাকে, বেমারে আজারে মুসিবতে কিনারার মধ্যে থাকে, তার অর্থ ইজ্জত নষ্ট করলে কিনারার মধ্যে থাকে, সে তুমার দুস্ত বানাইলে আপনার মরণ জীবন সকল দিন আরাম মিলবো। দুনিয়ার বন্ধু তো আপনার পয়লা জান দিলায় তুমার লাগি, থুড়া বিপদো পড়লে হরিয়া যায় গিয়া। পেশাব করাত বইছো, বাঘ আইওর। পেশাব করাত বইছো জঙ্গলর কিনারো আর বাঘ খাইলিতো। হে দিছে উঠিয়া দৌড়, অউ তো বন্ধু নায়নি। মুসিবতো ফালাইল, মুসিবতো বন্ধুর পরিচয়, বিপদর সময় বন্ধুর পরিচয়। আগে পরীক্ষা বাদে বন্ধুত্ব। আপনার আল্লাহর জাতে আগে পরীক্ষা নিছইন, বাদে বন্ধুত্বরে গ্রান্ট করছইন। এজন্য তুমার আমার কেউররে ভালোবাসতে আগে পরীক্ষা, বাদে অইয়া থাকলো দুস্তি। পরীক্ষার পরে কামিয়াব অইলে দুস্তি আপনার টিকিয়া থাকে, যায় না। আর পরীক্ষা ছাড়া দুস্তি করিয়া থাকলে স্বার্থ উদ্ধারর পরে ঠগাইয়া যায়, ফিরিয়া আয় না। ইগু দুনিয়ার নিয়ম। পরীক্ষা ছাড়া কেউররে যুদি বালা পাও, হে তার স্বার্থ মারি উদ্ধার করিয়া তুমার লগ ছাড়িয়া যাইবোগি, আর খবর দিলেও আইতো নায়। আর পরীক্ষা নিরীক্ষা করিয়া যুদি কেউররে ভালোবাসো, দুস্ত বানাও, তা অইলে আপনার কি বুলে দূর সুদিনে হরিয়া থাকবো, দুর্দিনে কিনার ছাড়তো নায়। আল্লাহর বন্দেগান, হযরত ইব্রাহিম আলাইহিস সালামে ফরমাইন, "আল্লাহ, আমি ভালোবাসি, তুমি আমার দুস্ত।" আল্লাহর জাতে ফরমাইন, "তা অইলে আবারও পরীক্ষার জন্য প্রস্তুত অই যাও।" হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, "আল্লাহ, কি পরীক্ষা নিয়া নেন, লইয়া যাও, কুনু অসুবিধা নাই। তুমার গোলাম, তুমার নবী সব সময় পরীক্ষার জন্য প্রস্তুত, তুমি পরীক্ষা করো।" আল্লাহ পাক পরওয়ারদিগারে আলমে জানাইন, "ইব্রাহিম, তুমার সবচাইতে প্রিয় বস্তু আমি আল্লাহর নামে সদকা করো, কুরবান করো।" ইব্রাহিম আলাইহিস সালামে এক এক করিয়া ভিন্ন জন্তু মায়ার আদায় করার বাদেও যখন আল্লাহর পছন্দ হয় না, আল্লাহর জাতর কাছে হযরত ইব্রাহিম আলাইহিস সালামে চাইন, "আল্লাহ, সরাসরি বলো, কি দিলে তুমি খুশ অইবায়, পরীক্ষায় কামিয়াব অইমু আমি।" আল্লাহর জাতে জানাইন, "তুমার প্রাণপ্রিয় কলিজার টুকরা সন্তান হযরতে ইসমাইল আমার নামে কুরবান করো, আমি খুশ, আমি তুমার পরীক্ষা নিতাম চাই।" হযরত ইব্রাহিম আলাইহিস সালামে কুনু চিন্তা ধারণা ভাবনা না করিয়া ছেলে ইসমাইল আলাইহিস সালাতু ওয়াস সালামরে আপনার মাঠর মধ্যে নিয়া কুরবানি দিতে আছইন। যখন ছুরি লাগাই দিতরা আপনার গলা বায় দিয়া, তখন আল্লাহর জাতে জিব্রাইলরে ডাক দি কইন, "জিব্রাইল, আর অপেক্ষা করিও না, আমার দুস্তে প্রেমের পরীক্ষা কামিয়াব অই গেছইন। নিজর সন্তান, নিজর সম্পদ, নিজর বউ, নিজর আওলাদ, নিজর দৌলত, নিজর ইজ্জত কিচ্ছু পরোয়া করইন না। ইব্রাহিমে প্রমাণ করিয়া দিলা, তাইন আমারে চাইন, আমার কুনু সৃষ্টিরে আপনার পছন্দ করইন না। আমি আমার বন্ধুর ইমান পরীক্ষা করিলিছি, তান ছেলে দিয়া তান জিগররে ঠান্ডা করিয়া দেও, জান্নাতি দুম্বা কুরবান করো। আর ইসমাইলর হায়াতরে আপনার বর্ধিত করো, বাবার নয়নের মণি হৃদয়রে আপনার ঠান্ডা করিয়া দেও।" ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে যখন আপনার জন্তু কুরবান সমাধান, চক্ষু খুলিলা দেখতে পাইন ছেলে কিনারার মধ্যে আপনার নিছইন আল্লায় দুম্বা। হযরত ইব্রাহিম আলাইহিস সালামে শুকরিয়া আদায় করইন আর কইন, "আল্লাহ, কইলায় আগুন দি জ্বালাইয়া আমারে পরীক্ষা করতায়, বানাইলায় ফুলের বাগিচা। এবার কইলায় সন্তান নিয়া, সন্তান কুরবানি দিয়া আমার ইমান পরীক্ষা, মহব্বত প্রেম পরীক্ষা নিতায়। আয় আল্লাহ, দেখি সন্তান জাগার মাঝে জিন্দা, কই থাকি যে আপনার অচিনা দুম্বা তার কিনারার মধ্যে জবাই অইতো?" আল্লাহর জাতে ফরমাইন, "ইব্রাহিম, আমি আল্লাহর খানিও লাগে না, ঘুমও লাগে না, দৌলতও লাগে না, কিচ্ছুর দরকার নাই। আমি আল্লাহর আপনার কি বুলে কুনু কিচ্ছুর দরকার নাই, আমি বন্দার দিলটা চাই। বন্দায় যেখান জবান দি কয় অখান তার দিলো ঠিক আছে কিবা না, অউ দিল পরীক্ষা করার জন্য, ইমান পরীক্ষা করার জন্য আমি কঠিন কঠিন পরীক্ষা লাগাইয়া থাকি। বন্দা যখন পরীক্ষা দিতে প্রস্তুত অই যায়, কুনু ডর ভয় তার অন্তরর মধ্যে রাখে না, তখন আমি তার ই পরীক্ষার সামান তারে আরো বাড়াই দিয়া থাকি, কুনু যত কষ্ট তারে দেই না।" আল্লাহর বন্দেগান, এইভাবে আম্বিয়ায়ে কেরাম অকলে পরীক্ষা দিয়া আপনার তাদের জীবনরে সাধন করিয়া আল্লাহর সঙ্গে দুস্তির প্রমাণ দিলা। হযরত ইব্রাহিম আলাইহিস সালাম আপনার কি বুলে খলিলুল্লাহ লকব। আল্লাহর নবীর পক্ষ থাকি যুদি আল্লাহরে কেউ বন্ধু বানায়, কুনু নবী আল্লাহরে দুস্ত ঘোষণা করইন, তা অইলে টাইটেল খলিল অয়। ইব্রাহিম ব্যতীত আর কেউরর টাইটেল খলিল নয়। কিয়ামত পর্যন্ত আর খলিলুল্লাহ কেউরর টাইটেল দেওয়া অইতো নায়। হাবিবুল্লাহ আল্লাহর পক্ষ থাকি কেউরর কুনু নবীরে আল্লায় দুস্ত বানাইলে হাবিবুল্লাহ টাইটেল অয়। কিয়ামত পর্যন্ত নবীও আর আইতা নায়, আর হাবিবুল্লাহর টাইটেল আর কেউ পাইতা নায়। খলিলুল্লাহ আল্লাহর নবীর পক্ষ থাকি আল্লাহরে দুস্ত বানাইলে খলিলুল্লাহর টাইটেল অইয়া যায়। কিয়ামত পর্যন্ত আর নবী আইতা নায়, ইব্রাহিম ব্যতীত আর কেউরর নামর লগে খলিলুল্লাহর টাইটেল লাগতো নায়। এবার অইয়া থাকলো সিদ্দিক শব্দর অর্থ দুস্ত। যেছারে সিদ্দিক কওয়া যাইবো বুলে না। যুদি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কুনু সাহাবীরে দুস্ত বানাইয়া থাকইন, তা অইলে তান নাম, তান টাইটেল অইয়া থাকলো সিদ্দিক। অতার লাগি আল্লাহর হাবিব জীবনের সফর সঙ্গী, জীবনের দুস্ত অইয়া থাকলা মানুষের মধ্যে আল্লাহর হাবিবর কে বুলেন তে হযরত আবু বকর সিদ্দিক। আচ্ছা, এখন যুদি হউরে দামদে দুস্তি করইন, মানষে বালা পাইবা না নি? হউরে দামদে যুদি আপনার বাজারো গিয়া বলদ লইন, হউরে দামদে যুদি একলগে আপনার হজো যাইন, হউর দামান যুদি একলগে বাজারর খাই খরচ করইন, হউর দামান যুদি একলগে হোটেলর মধ্যে বইয়া মিষ্টি, চা মিষ্টি আপনার নুশ করইন, তা অইলে আমরা দেখিয়া তো সমালোচনা, আল্লাহর, আল্লাহর বাইয়াফি করিলিছে, অউ দেখানি হউরর লাগি। দামান হউরর লাগি রে বা, বাইয়াফি করি দিছে। আরে হউরে দামদে সম্পর্ক আল্লাহর রসুলে দেখাইয়া গেছইন। হযরতে আবু বকর সিদ্দিক নবীজির জীবনের দুস্ত। ওই পৃথিবীতে নবীজির দুস্ত ছিলা মানুষের মধ্যে হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। আপনার যখন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পৃথিবীর মধ্যে আগমন করছইন, মেরাজর সফর শেষ অইছে, এবার আল্লাহর বন্দেগান লক্ষ্য রাখো, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু নিজর ইচ্ছায় আপনার তান মাইয়া হযরতে আয়েশা সিদ্দিকারে জনাব রাসূলুল্লাহর সঙ্গে আপনার বিবাহ দান ফরমাইছইন। দুস্তে দুস্তর সঙ্গে নিজর মাইয়ারে বিবাহ দিতা পারছইন, যার দ্বারা ফিরিয়া মাসলা আইয়া আজিল, কেউরর লাগি বন্ধুত্ব অইলে তার মাইয়া আপনার লাগি বিয়া হালাল। আপনে, আমরার সমাজো তো শরম, সারা জীবন বেটার লাগি ভাইয়া ফিয়া আছিল, এখন কিলা তারে হউর কইতাম রে বা, হ্যাঁ? ইয়া আল্লাহ, অমুকে সারা জীবন হমুকর লাগি দুস্তি করছে, এখন আইয়া গিয়া কয়দিন বাদে দুস্তর ফুড়ি বিয়া করিলিছে, কত বড় আইব অইছে আন্দাজ পারইন? কত বড় সমাজো ইটা আইব। কুপ্রথা এটা অইয়া থাকলো, সুপ্রথা নয়। আল্লাহর হাবিব আবু বকর সিদ্দিকের সঙ্গে উঠা বসা চলাফিরা, ইহা তক কে গারে সুরো কার সঙ্গে? বুলে সিদ্দিকে আকবর সঙ্গে লইয়া নবীজি গারে সুরে। আল্লাহর বন্দেগান, যখন নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ো করিয়া মেরাজর সফর করিয়া ঘরর মধ্যে আইছইন, দুশমন অকলে নানান নমুনার কমেন্ট আরম্ভ করছইন। হকল পয়লা যাইন সমর্থন আল্লাহর রসুলর মেরাজর কাহিনীরে করছইন, তিনি নবীজির জীবন দুস্ত হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। নবীজির দুস্ত অইয়া থাকলা আবু বকর। আবার আবু বকর নবীজির শ্বশুর, আপনার দুস্তি আগে অইলো না শ্বশুর আগে অইছইন? বুলে না, আগে দুস্তি। আর জীবনর শেষ দিকে অইয়া থাকলো গি কি বুলে আপনার বিবাহ, শ্বশুর বনলা হযরত আবু বকর। চাইরজন সাহাবীর মাঝে দুইজন নবীজির শ্বশুর, আর দুইজন অইয়া থাকলা নবীজির দামান। চাইরজন আপনার নবীজির ইয়ার, কয়জন? বুলে চাইরজন। তার মাঝে আপনার কি দুইজন নবীজির শ্বশুর সম্পর্ক, আর দুইজন অইয়া থাকলা দামান সম্পর্ক। হকল পয়লা অইয়া থাকলা হযরত আবু বকর সিদ্দিক নবীজির শ্বশুর। পয়লা জীবন দুস্ত ছিলা, আপনার জমিন ছাড়িয়া যাওয়া পর্যন্ত আবু বকর রসুলুল্লাহর দুস্ত আছলা। শ্বশুর অওয়ার কারণে দুস্তি গেছে গি নি? বুলে না। বুলে দুস্ত অওয়ার কারণে শ্বশুর দামান্দর সম্পর্কত কুনু ব্যতিক্রম ঘটছে নি? বুলে না। বুলে তা অইলে প্রমাণ অইয়া থাকলো, কেউরর লগে দুস্তি করলে তার মাইয়া তুমার লাগি হারাম অয় না। অতার লাগি দুস্তর বাড়ি গেলে দুস্তর ফুড়ি তুমার ফুড়ির মতো মনে করিয়া সামনে লইয়া বইয়া গফ করিও না। বেগানা অইছে না তো? আপনার লাগি এগানা অইছে না, এগু বেগানা রইছে। দুস্তর ফুড়ি আপনার ফুড়ি লাখান নায়। যদি সময়ে সুযোগে দে বিয়া করতায় পারবায়। জানে বিয়া করা মানে তান সামনে পড়া মানে না। জানে শাদি করা মানে তান সঙ্গে বইয়া উঠা বসা গফসফ করা। বুলে, "না গো, তুমি আমার বন্ধুর ফুড়ি, আমার ফুড়ি লাখান ফুড়ি, তোর ফুড়ি লাখান অইলো কিলা, তুমি বিয়া করতে পারবে?"